బొబ్బిలి కళింగ పురాణీశ్వర మదేవ కుంభ పదాలు తోచగా పురుగేంద్రం ఈ పులి ఏడిరా పులితో చొరగాటమాడగల వేటగాడు ఏడిరా ఆ నీచ విజయరాముడు నిన్న మా చిన్నబావ వెంకటరాయని వివాహ కటమున పూల పందిళ్లతో పచ్చని తోరణములతో మంగళ వాయిద్యములతో ముత్తైదవుల వరుస పాటలతో చల్లటి స్నానములతో కడకడలాడిన నేడిట్లు పీనుగుల కుప్పలతో నిండిపోతుంది కలనైనను తలంచీలు వెనుకదా పగటి దివిటీలు వెలుగుదని వెనపరుల కోటలో నిశీధమున ఇంత దీపం పెట్టు దిక్కైనాను లేకుండా పోయినది ఆ దుర్విజయము కుమ్మములో అడిగిడనే తరువుగా తమ్ముడా ఇంత తడవెందుంటివయ్యా పావగారితో పరిహాసం కార్యమునైతేనే ఏమి ఆయన పరామర్శించి మా అక్క మల్లమాంబ ఈనాడు పలుకరింపరాదే నా పిలుపునకైనా మారుపులకది అయ్యో దైవమా ఎక్కడి భ్రాంతి ఆ మహాసాధ్యమని శిరఛేదము నిలుచుకొని ఇంతకు ముందే కదా వీర స్వర్గమన రంగరాయ మహిపాలని కలుసుకుని నేగినట్టు నేను ఈ పరాశర రాగను అనుమానించి మార్గమధ్యమునంది వారిని మట్టుబెట్ట రాజాలను కేగినప్పుడు నీవెదురు తమ్ముడు ఆ సుఖముగా పోయినమ్మనొచ్చు ఆశీర్వదించి పంపించింది కదమ్మా సహోదరు ఇదిగో నీ తమ్ముడు సుఖంగా నేను తిరిగి వచ్చిండ పరామర్శింప రావేమమ్మా అక్క మల్లమాంబాది ఎందుకమ్మా కన్నీరు ఈ పసుపు కుంకుమల గంగబారుల నుంచి నిన్ను ఆత్మహత్యకు గురి చేసిన ఆ విజయరాముని చిత్రవధ కావింపక శోకించుచు ఊరకుంటున్నయ్యా లేదమ్మా లేదు నీ చిన్నారి పాప చిన్న వెంకటరావును సాగత కోటకు చనుచుండ పట్టుకుని ఏనుగు కాడ మట్టు పెట్టి ప్రయత్నించిన ఆ దుర్మార్గునిపై కసి తీర్చుకొనుకున్నా నేను ఇంకా పాప రాయండనేనా ఉన్నకప్పుడు ఆ నీచ రాజాధములు మన బొబ్బిలి కోటను సమూలంగా నాశనము చేయకుండా తాను ఆ కళింగపురాధీశ్వరుడు కానుని పలుక నేను రోషాలను చాపల్య మానసంపున ఓరి నీవు ఆ పని చేయించిన నాడు నీ గుండెలను చేసి ప్రేములు నా మెడలో వేయించుకొనుకున్నా నేను ఇంకా మళ్ళా మా తమ్ముడనే కానని శపథమ్మున తన ప్రతిజ్ఞ తాను జయించుకునేటప్పుడు నా ప్రతిజ్ఞ మాత్రం తీరవలదా నేను మాత్రం మా పావల వలె వెలవ కుటుంబమున పుట్టలేదా రంగరాయ ఆనాడు పరాశర శత సహస్రాధిక సైనిక దళములను విజయరాముని నవలక్షాధిక పటంజయములను పెట్టున ఎత్తి వచ్చిన నాడు సమయమునకు నీ బావమరిది పాపారాయుడు చెంతలేకపోయినని ఎంత చింతించి ఉండివో కదా తుచ్చములైన ప్రాణములకేమి కాని నేనైనట్లు తండములై భూమండలమంతయు నిండి ఉన్న దాన్ని మిగట నగుండెలు పెట్టువార చండ ప్రచండ ప్రతాపమున సమరోధీరమున వైరవిహారములను భక్తు ఆహా నీకే ప్రాప్తించినదయ్యా రంగరాయ నీవు చిరంజీవి బావా నీవు చిరంజీవి